วันนี้รายการปกิณกะแห่งธรรมะ ก็มาปบปะกับญาติกับโยมต้านตังหลายอีกเช่นเคย มาปะกั๋นเป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ ก่อนอื่นต้องขออนุโมทนาสาธุ กับคุณโยมเจ้าหน้าตี้ทุกท่านทุกคน ตี้ได้อำนวยความสะดวก ได้จัดรายการธรรมะออกตางคลื่นวิทยุแห่งนี้ ต้องขออนุโมทนาเป๋นอย่างมาก ไว้ ณ โอกาสนี้ตวย ตลอดญาติโยมต้านผู้ฟังตี้ติดต๋ามฟังรายก๋านธรรมะต๋อนเจ๊า รายก๋านปกิณธรรมะ ก็ต้องขออนุโมทนาเป๋นอย่างมาก ไว้ ณ โอกาสนี้ ต่อไปเฮามาไหว้พระรัตนตรัย แล้วก็ตั้งอกตั้งใจ๋ ทำจิตหื้อเป๋นสมาธิระหว่างตี้ฟังสวด ถวายเป๋นพระพรชัยมงคล แด่องค์สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา หรือพระองค์ภา ขอหื้อต้านได้หายจากอาก๋านพระประชวร มีสุขภาพพลานามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป เอาละ ต่อไปก็ตั้งใจ๋ไหว้พระว่าพร้อมๆ กั๋นเน่อ ญาติโยมเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโตสาวกสังโฆ พระสงฆ์สาวกแห่งพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ต ติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ยะโต หัง ภะคินี อะริยะยะ ชาติยะ ชาโต นะ ภิ จานามิ สัญจิจจะ ปานัง ชีวิรา โปโต เตนิ เป โปโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัปปัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสติ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา ปะหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะเย เตจะ ตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกถา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สมโมทิตวา จะ อาพาธา ตัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหิงนา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ด้วยวาจาคำสัตย์นี้ ขอถวายพระพร กรมอุตุได้ประกาศบอกว่า นับตั้งแต่เมื่อตะวันวามาจนถึงปัจจุบันบ่าเดี่ยวนี้ แถวบริเวณหนองตองและใกล้เคียง ว่าไตเหนือตกออก ก็บ่มีรายงานว่าฝนตกแม้แต่เม็ดเดียว สำหรับลมนั้นพอมี ชาวบ้านก็จื้นอกจื้นใจ๋ วันนี้เย็นไปหน้อยละลูกตุ๊ลุง สบายใจ๋ละ ก็อย่างอี้ตลอด อุณหภูมิปัจจุบันนี่ 22 องศา 22 องศา ศรัทธาสาธุชนญาติโยม ดอกไม้ตี้งามตี้สุด ตี้มันอยู่ในใจ๋ของเฮานี่ ใจ๋ตี้มันดีมันงาม ก็เพราะว่าเฮามีพรหมวิหารธรรมตังสี่ นั่นก็คือมีเมตตา กรุณา มุทิตา อุเบกขา บุคคลใดก็ต๋าม ตี้มีพรหมวิหารธรรมนี้ ย่อมจะเป๋นตี้ฮัก เป๋นตี้เคารพนับถือ แก่บุคคลอื่นได้ ท่านตังหลาย เพราะว่าเมตต๋าเป๋นธรรมของผู้ใหญ่และผู้น้อยก็ปฏิบัติได้ อาตมาได้กล่าวไปหลายครั้งว่า คนเฮาเนี่ย ถ้าอยู่ด้วยกั๋นด้วยความฮัก ตี้เฮามักว่าด้วยความฮักแห่งเมตตาธรรม ญาติโยมไปวัดนั้นไปวัดนี้ ตุ๊เจ้าเปิ้นก็ต้อนรับด้วยเมตตาธรรม ทักทายไป โยมอยู่บ้านไหน มีธุระอะหยัง ก็แสดงว่าต้านนั้นสนใจ๋ พึงพอใจ๋ ญาติโยมต้านผู้ฟัง คนตี้มีความฮักต่อคนอื่นนั้น เปิ้นก็ฮักตอบ เอาอยู่ไปกับหมู่มาก มีความปรารถนาดีต่อคนอื่น เขาก็ฮักเอา นอกจากมีความฮักความปรารถนาดีแล้ว ยังเป๋นผู้มีจิตใจ๋สูงส่ง ในก๋านทำบุญหื้อตาน จ้วยเหลือสังคม จ้วยเหลือวัด จ้วยเหลือวา ญาติโยมบางคนนี่ งานวัดก็ไป ก๋านบ้านก็มีอยู่ บ่ละบ่ทิ้ง อย่างโยมคนนึ่งในบ้านเฮาเนี่ย ศรัทธาเนี่ย แจ้งมา ขวายมา เดี๋ยวสองสามวัน กวาดวัดกวาดวา กอบขี้เยื่อขี้กง เตื้อกระทำตึงผัวตึงเมีย ร่วมกับตุ๊เจ้าเขาเณรเขา กวาดวัดกวาดวา อันนั้นก็ด้วยเมตต๋าตี้มีความปรารถนาในกั๋นในตางตี้ดี ก็มาร่วมกับตุ๊เจ้าพระเณรเขา คนเฮาเนี่ยอยู่ตี้ไหนต้องจุนเจือจ้วยเหลือซึ่งกั๋นและกั๋น คือกรุณาธรรม ญาติโยมถ้าเฮามีความฮักความผูกพันกั๋น ก็จ้วยเหลือกั๋น หันเปิ้นตกตุ๊กข์ได้ยากก็เหยียบย่ำ ดูหมิ่นดูถูกดูแคลน เป๋นอย่างอั้นเป๋นอย่างอี้ นะ เรียกว่าพึงพอใจ๋ เออ ญาติโยมเฮ้ย ความกึ๊ดตี้มีความระแวงแคลงใจ๋ก็ดี กั๋วในก๋านอันเกิดจากก๋านตี้เรียกว่า ไปกระทำอันใด มันจะบ่ดี ญาติโยมต้านผู้ฟัง เอาไปปบปะบุคคลใดก็ต๋ามตี้เปิ้นตุ๊กข์เปิ้นยาก เฮาก็สงเคราะห์ด้วยกรุณาธรรม ผู้ใหญ่มีหยังแบ่งปั๋นหื้อผู้น้อย ผู้น้อยก็ชอบก็ฮัก ผู้ใหญ่ฮักลูกน้อง ลูกน้องก็ฮักผู้ใหญ่ เรียกว่าเปิ้นฮักเฮา เฮาฮักเปิ้น ทุกสิ่งทุกอย่างในสังคมวันนี้ญาติโยม ถ้าใผก็ต๋ามมีความขี้อิจฉาริษยาต๋าร้อน ก็ตัดละตัดทิ้งเหีย หื้อมีความยินดี ต่อบุคคลตี้เปิ้นได้ดี เช่นว่าเปิ้นค้าขายได้กำหอมกำไรดีก็ต้องอวด เปิ้นได้ทำก๋านทำงาน จะอยู่ต๋ำแหน่งใดก็ต๋าม บ่ดีสบประมาทกั๋น เฮาก็หื้อกำยกย่อง ถ้าคนดีเข้ามาหา เอามาหันหน้าเมินแต๊ ไปไหนกึ๊ดตึงหาพุทโธเนี่ย เปิ้นก็จะอู้เรื่องต่างๆ หื้อฟัง ฉะนั้นญาติโยมตังหลาย ต้องมีกรุณาธรรม มุทิตาธรรม ยินดีต่อเมื่อบุคคลอื่นได้ดี อุเบกขาธรรมนั้น แปลว่าความวางเฉย อู้ง่ายๆ เอาเฉยเมยต่อบาปต่อกรรม ต่อก๋านกระทำ ต่อก๋านอู้ก๋านกึ๊ด ตี้คนตังหลายเปิ้นมาอู้ฟัง เฮาก็มีอุเบกขาวางเฉยได้ บ่ดีใจ๋ บ่เสียใจ๋ได้ตังสิ้นอะ ฉะนั้นญาติโยมผู้หลักผู้ใหญ่ หัวหน้าคนจะต้องมีหลักธรรมะ คือพรหมวิหารธรรมสี่ไว้ในจิตในใจ๋ ก็จะทำบุคคลนั้นเป๋นผู้สูง เป๋นผู้สูง ผู้ได้ลาภยศสุขสรรเสริญ เป๋นตี้ฮัก เป๋นตี้นับถือของคนทุกคน ต้องขออนุโมทนา ปู๋จาน้ำจิตน้ำใจ๋กับญาติกับโยมตี้ได้ร่วมในก๋านตั้งก๋องทุนจัดซื้อเครื่องมือก๋านแพทย์ มีป้อหนานประภัส แม่จันทร์ศรีดวงแสง อันนี้ก็อยู่บ้านสันป่าสัก ตำบลหาญแก้ว หางดง ร่วมมา 200 ก๋องบุญ นอกนี้นั้นก็มีโยมแม่จันตา ปวงแดง บ้านสันก๋ำแปง พร้อมด้วยญาติพี่น้อง ร่วมกระทำบุญ 1,040 ก๋องบุญ เพื่อตานไปหาป้อป๋านแม่ปอง ขอโทษ แม่น้อย ปวงแดงตี้ล่วงลับดับขันธ์ไป ก็ขอบุญกุศลนี้จุ่งไปรอดไปเถิงด้วยจิม ต้องขออนุโมทนาปู๋จาน้ำจิตน้ำใจ๋ ของป้อคำรณ แม่เครือวรรณ ตะพรหม และคุณปทุมเกสร เพิ่มปินชัยพร แม่อุบล ชัยเมืองเลน แม่จำเนียน เดชต้อม เตชะต้อม แม่แก้ววรรณา ด้วงชาลี มาจากบ้านต้นผึ้ง อำเภอสันก๋ำแปง ร่วมทำบุญ 640 ก๋องบุญ ต้องขออนุโมทนาในน้ำจิตน้ำใจ๋ของญาติของโยมทุกท่านทุกคนไว้ ณ โอกาสนี้ ญาติโยมต้านผู้ฟัง อาตมาขอฝากเรื่องความสมัครสมานสามัคคี หื้อญาติโยมได้นำไปกึ๊ดนำปฏิบัติ ทุกวันเนี้ยเฮาจะมีความขัดแย้งกั๋นแตกแยกกั๋น บางบ้านบางตี้บางวัด มีเป๋นสองสามก๊กสองสามเหล่า ก๊กสีนั้นก๊กสีนี้ ญาติโยม ถ้าเฮาอย่างอั้นเนี่ย มันจะมีแต่ความแตกแยกกั๋น บ่เข้ากั๋น เพราะเฮามีความสมัครสมานสามัคคีกั๋น ก็เหมือนนกกระจาบนั่นน่ะ มีนายพรานคนนึ่งเนี่ย แอ่วดักเอานกกระจาบ เอานี่ญาติโยมเอาตะข่าย เอาไปดักนกกระจาบ ได้ตึงวันตึงวัน ได้นกนักก็ไปหื้อเมียเนี่ย เอากิ๋นพ่อง ไปก๊าไปขายพ่อง อยู่มาหัวหน้านกกระจาบ เปิ้นมองดูว่าเพื่อนนกตังหลายนี่จะนัก หายแซบหายสอยไปจะนัก ก็เลยนั่งอู้กั๋นว่า ท่านตังหลาย ต่อไปเนี้ย ถ้านายพรานคนนี้ เอาตะข่ายมาดักเฮา เฮาพยายามมุดหัวขึ้น และจ้วยกั๋นบินพร้อมกั๋น เอาตะข่ายนะขึ้นไปกองตี้บนยอดต้นไม้ แล้วเฮาก็จะปลอดภัยจุตั๋ว นายพรานก็เอาตะข่ายมาดักไว้ นกตะขาบตังหลายก็ หนึ่ง สอง สาม ฟึด นายพรานคนนี้บ่ได้นกสักตั๋ว เป๋นอย่างเนี้ยหลายครั้ง ปิ๊กไปบ้านไปจอง เมียมันก็ว่าหื้อ เอาไปหื้อจู๊เหียก้า ยังบ่หันได้หยังมาสักอย่างหลายวันละ นายพรานคนนี้ก็อู้เมียมันเข้าใจ๋ นี่ต่อมานี่โยมตังหลาย นกกระจาบฝูงนี้ก็วันนึ่ง ตั๋วตี้อยู่ตังบนนั้น บินสูดมา เอาตี๋นไปจับใส่หัว โคตรเกลียดกั๋นลอ เดือดกั๋นด่ากั๋น แต่ทีนี้ก็มีกำบ่ดีผุดขึ้นมาว่า ต่อไปนะ ข้าจะบ่ออกก๋ำลังบินเอาตะข่ายของนายพรานออกละ คนนั้นก็ว่ามีก๋ำลัง คนนี้ก็มีก๋ำลัง ก็อวดอู้กั๋นต่างๆ นานา ในตี้สุดญาติโยม หน่อปุตตังกุลเนี่ย ก็จวนเอาภิกขุ อันเป๋นญาติเป๋นหยัง ตี้บ่เจื้อสิ่งเหล่านี้ ก็ออกจากตี้นั้นไปด้วยความปลอดภัย แต่นกกระจาบพวกตี้โต้เถียงกั๋นนั้น ในตี้สุดเมื่อเกี่ยงเมื่องอนกั๋น เอาละ ต้านบินแล ต้านมีก๋ำลังนักก็บินแล โอ้ บินตวยกั๋นก่า บินคนเดียว เถียงไปเถียงมา บ่ได้ยกตะข่ายสักกำ นายพรานมาหันก็ดิดหางดิดปีก เปียแข้งเปียขา อันนั้นก็เอาไปเผาไปส่งละ นั่น ไปขายละ เนี่ย ความแตกแยก มักฉิบหายได้ เถิงต๋ายได้ เอาอยู่ตวยกั๋น เป๋นผัวเป๋นเมีย ต้องมีความสามัคคีกั๋นไว้ในครอบครัว เอาเป๋นจาวบ้าน อยู่บ้านไหนจองใด ต้องมีความสามัคคีซึ่งกั๋นและกั๋น เพราะว่าวัดและบ้านก็จะอยู่ด้วยกั๋นด้วยความผาสุก มีหยังจ้วยกั๋นเน่อโยมเน่อ เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร มนุษย์มีการปรุงแต่ง